ये गोटे न्यूक्लियोटाइड so there is a bonding between third carbon and the fifth carbon of the two nucleotide মানে তোমার থার্ড কার্বন আর ফিফথ কার্বন ভিতরে কি আছে গোটে বন্ড ক্রিয়েট হলো সেই বন্ডটা পাই সামনে লাগি কি রইলে দ্যাট অ্যাট্রাকশন সে কেবল বাঁধি গেলা কাকু দুইটা নিউক্লিওটাইড সেমতি এই নিউক্লিওটাইড আর গোটে নিউক্লিওটাইড সাথে जोड़ी दे সেমসি আর গোটে जोड़ी দেবো নিউক্লিওটাইড টু নিউক্লিওটাইড অফ দ্য সেম চেইন गोटे चेन बा गोटे स्ट्रैंड रही न्यूक्लियोटाइड और न्यूक्लियोटाइड ए कनेक्शन टा हला ये पॉलीन्यूक्लियोटाइड चेंज करियो हला सो ए बॉन्डिंग ना की कहला फॉस्फोडाइएस्टर बॉन्ड की कहला फॉस्फोडाइएस्टर बॉन्ड की कहला फॉस्फोडाइएस्टर बॉन्ड